సో 7వ అధ్యాయం పేరు జ్ఞాన విజ్ఞాన యోగము. ఓకే, సో ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांता नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैता गदाधार श्रीवासादि गौर भक्त वृंदा. हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे, हरे कृष्ण. సో జ్ఞాన విజ్ఞాన యోగము, జ్ఞానానికి విజ్ఞానానికి ఏమిటి డిఫరెన్స్ ఏమిటి అనేది ఎవరైనా చెప్పగలిగితే చాట్ బాక్స్ లో టైప్ చేయండి, చూద్దాము. జ్ఞాన విజ్ఞాన యోగము అని అంటున్నారు కాబట్టి సో మొట్టమొదటిగా ఇది భగవానువాచతో ప్రారంభం. శ్రీ భగవానువాచ మయ్యాసక్త మనః పార్థ యోగం యుంజన్మదాశ్రయః అసంశయం సమగ్రం మాం యథా జ్ఞాస్యసి తచ్ఛృణు. సో మొట్టమొదట ఇక్కడ మనకి ఈ అధ్యాయంలో 30 శ్లోకాస్ ఉన్నాయి. సో ఈరోజు 15 చూసి నెక్స్ట్ రేపు మళ్ళీ మిగిలిన 15 చూద్దాం. సో మొట్టమొదట భగవాన్ వాచ మయ్యాసక్త మనః పార్థ, నా మీద మనస్సు అంటే ఆసక్తి గల మనస్సు గలవాడై. ఎవరి మీద ఆసక్తి గల మనస్సు గలవాడై? నా మీద ఆసక్తి గల మనస్సు గలవాడై. పార్థ అంటే పృథక్ కుమార అర్జున, యోగం యుంజన్ మదాశ్రయ, ఈ యోగంలో నువ్వు యుక్తుడవై ఉండి స్థితుడవై ఉండి మదాశ్రయ నన్ను ఆశ్రయించి ఉన్నట్లయితే అసంశయం సమగ్రం, అసంశయం అంటే నిస్సందేహంగా సంశయం లేకుండా సమగ్రం కంప్లీట్ గా పూర్తిగా నన్ను సమగ్రంగా నన్ను యథాజ్ఞాస్యసి తచ్ఛృణు, ఏ విధంగా తెలుసుకోవచ్చో చెప్తాను. తచ్ఛృణు విను అని అంటున్నారు, అది విను. తత్ శృణు, తచ్ఛృణు అంటే అది, తత్ అంటే అది, శృణు అంటే విను, తచ్ఛృణు అది విను. అంటే ఏమంటున్నారంటే పార్థ, మనస్సు నా మీదనే లగ్నం చేసి ఆ యోగంలో నువ్వు సంపూర్ణంగా నన్ను ఆశ్రయించి ఉన్నప్పుడు నిస్సందేహంగా నువ్వు కంప్లీట్ గా నన్ను ఎలా తెలుసుకోవచ్చో చెప్తాను విను అని అంటున్నారు. సో భగవంతుణ్ణి కంప్లీట్ గా తెలుసుకోవడానికి ఇక్కడ ఏం అవసరం అని అర్థం అవుతుంది మనకి. మనస్సును ఆయన మీద ఆసక్తితో ఉంచడం అంటే నా మీద ఆసక్తి ఉన్న మనస్సు కలిగి ఉండటం, భగవంతుడి మీద ఇంట్రెస్ట్ ఉండాలి. అంతేగాని బాహ్య ప్రపంచపు విషయాల మీద మనకు ఉన్నంత కాలం కంప్లీట్ గా మనం అర్థం చేసుకోలేము. కాబట్టి ఎప్పుడైతే భగవంతుడి మీద మనస్సును తిప్పగలుగుతామో, తిప్పి ఒకరోజు తిప్పి మళ్ళీ మానేయకుండా ఆ యోగంలో మనం స్థితులమై భగవంతుణ్ణి ఆశ్రయించడం అంటే ఏమిటి? ఆ శరణాగతి తత్వాన్ని డెవలప్ చేసుకోవడం, పెంచుకోవడం. అంటే ఏది జరిగినా మనం భగవంతుడి ప్రసాదం అనే మెంటాలిటీని మనం అలవర్చుకోవడం. సో ఈ యోగాన్ని అలవర్చుకున్న వాళ్ళు నిస్సంశయంగా కంప్లీట్ గా నన్ను ఎలా అర్థం చేసుకోవాలో ఇప్పుడు నీకు ఆ విషయం చెప్తానది విను అని అంటున్నారనమాట. మనస్సు నాయందే లగ్నం చేసి నా సంపూర్ణ భావంలో యోగం అభ్యసించటం. అంటే యోగం అంటే ఇక్కడ వేరే యోగా ఏమి కాదు, ఈ ప్రాక్టీసే యోగా, ఈ సాధనే యోగం.
అంటే కంప్లీట్ గా మనస్సును భగవంతుడి మీద కాన్సన్ట్రేట్ చేసి ఫోకస్ చేసి ఉండగలగటం, ఆ స్థితిలో మనం నెలకొని ఉండగలగటం. కాసేపు ఉండి రావటం కాకుండా ఆ భావాన్ని కంప్లీట్ గా మనం ఆ స్థితిలో ఉండినప్పుడు ఆ యోగం ద్వారా నువ్వు నిస్సందేహంగా నన్ను ఎలా సమగ్రంగా తెలుసుకోగలవో చెప్తాను, ఇప్పుడు విను అని ఇక్కడ ఈ శ్లోకంలో భగవంతుడు చెప్తున్నారు. నెక్స్ట్ శ్లోకం, జ్ఞానం తేహం సవిజ్ఞానం ఇదం వక్ష్యామ్యశేషతః యజ్ఞాత్వా నేహ భూయోన్ అన్యత్ జ్ఞాతవ్యం అవశిష్యతే. జ్ఞానం తేహం సవిజ్ఞానం. సో నీకు జ్ఞానంతో సహా నేను విజ్ఞానంతో సహా ఇదం అంటే ఈ విషయాన్ని వక్ష్యామి అంటే చెప్తాను, అశేషత. శేషం అంటే మిగలటం, అశేషత అంటే మిగలకుండా, అంటే నీకు కంప్లీట్ గా ఏమీ మిగుల్చుకుంటే నీకు మొత్తం వివరిస్తాను అని చెప్తున్నారు. సో ఎలా జ్ఞానము విజ్ఞానాలతో సహా నీకేమీ మిగలకుండా ఈ జ్ఞానం అంతా నీకు కంప్లీట్ గా ఇప్పుడు వివరిస్తాను. యజ్ఞాత్వా నేహ భూయో, ఈ జ్ఞానం తెలిసిన తర్వాతకి నువ్వు తిరిగి భూయ అంటే మళ్ళీ అన్యత్ జ్ఞాతవ్యం, ఇక వేరే జ్ఞానం ఏది కూడా అవశిష్యతే, నీకు ఇంకా తెలుసుకోవాల్సింది ఏది కూడా ఇంకా మిగలదు. అవశిష్యత అంటే ఇక కంప్లీట్ గా ఇక నీకు ఏది కూడా మిగలదు. ఇంకా ఈ జ్ఞానాన్ని అర్థం చేసుకున్న వాడికి ఇంకా వేరే ఏ జ్ఞానం తెలుసుకోవాల్సింది ఏది కూడా లేదు అని చెప్తున్నారు. సో జ్ఞాన విజ్ఞానాలతో సహా నీకు సంపూర్ణ జ్ఞానాన్ని ఇప్పుడు నేను సంపూర్ణంగా వివరిస్తాను. అది తెలిసిన తర్వాత ఇక నువ్వు తెలుసుకోవాల్సింది ఏది కూడా లేదు, ఇంకేది మిగిలి ఉండదు, నువ్వు తెలుసుకోవాల్సిన విషయం ఇంకేది అని అంటున్నారు. సో జ్ఞానానికి విజ్ఞానానికి డిఫరెన్స్ ఏమిటని అడిగాను. ఆన్సర్స్ 2 వచ్చాయి. హరిప్రసాద్ ప్రభుజీ ఏమంటున్నారంటే, భౌతిక విషయాలు తెలుసుకోవడం జ్ఞానం, ఆధ్యాత్మిక గంగ తెలుసుకోవడం విజ్ఞానం. వెరీ గుడ్. ఇంకా కొంచెం క్లియర్ గా చెప్పాలి అంటే, సరే, సత్యవాణి మాతాజీ ఏమో జ్ఞానం అంటే విజ్ఞత, మంచి చెడుల స్వభావం తెలియట, విజ్ఞానం అంటే ఎక్స్పీరియన్స్ తో కూడిన జ్ఞానం. గుడ్, వెరీ గుడ్. ఇద్దరు చాలా చక్కగా ఎక్స్ప్లెయిన్ చేశారు, ధన్యవాదాలు. నిర్మలా మాతాజీ సింపుల్ గా థియరీ ప్రాక్టీస్, వెరీ గుడ్, వెరీ ప్రిసైజ్, కరెక్ట్. అందరూ కరెక్ట్ గా చెప్పారు డిఫరెంట్ వేస్ లో. సో మొత్తం మీద జ్ఞానం అంటే నాలెడ్జ్, అది మనందరికీ తెలుసు. అంటే మనకి ఏ విషయంలో అయినా నాలెడ్జ్ ఉన్నప్పుడు అది జ్ఞానం. ఏ నాలెడ్జ్? ఎవరైనా చెప్తే వినో, మనం చదువుకునో విషయాన్ని అర్థం చేసుకోవడం. అయితే ఎక్స్పీరియన్స్ చేయటానికి, విషయాన్ని అర్థం చేసుకోవడానికి మరి డిఫరెన్స్ ఉంది. అదే సేమ్ ఇప్పుడు సైన్స్ క్లాస్, కెమిస్ట్రీ బుక్ లో చదువుతాం, అర్థమైంది మనకు ఆ ఫార్ములా, కానీ అది ఆ ల్యాబ్ లోకి వెళ్ళి ఎక్స్పెరిమెంట్ చేసినప్పుడు డైరెక్ట్ గా దాని రిజల్ట్, దాని యొక్క ఎఫెక్ట్ ఎలా ఉంటుంది, ఎక్స్పెరిమెంట్ చేసినప్పుడు ఏం జరుగుతుంది అనేది చూసి మనకి ఇంకా స్పష్టమైన అవగాహన వస్తుంది. సో చదివిన దానికి, ఎక్స్పీరియన్స్ చేసిన దానికి ఎంత డిఫరెన్స్ ఉందో మనకు ప్రాక్టికల్ గా అర్థం చేసుకున్న తర్వాత తెలుస్తుంది. సో థియరీ అండ్ ప్రాక్టీస్ అని సింపుల్ గా ఆ టర్మ్ ని చెప్పుకోవచ్చు అన్నమాట, జ్ఞానము విజ్ఞానం. వెరీ గుడ్, అందరికీ ధన్యవాదాలు పార్టిసిపేషన్ కి. సో అది ఇక్కడ జ్ఞాన విజ్ఞాన యోగము. సో ఏం చెప్పారు, ఈ యోగం తెలుసుకున్న తర్వాత ఇక నీకు తెలుసుకోవాల్సింది ఏమీ లేదు, ఈ జ్ఞానం తెలుసుకున్న తర్వాత నీకు ఇప్పుడు అంతా కంప్లీట్ గా చెప్తాను అని అంటున్నారు. ఇంకా కంటిన్యూ చేస్తున్నారు ఇప్పుడు ఏమని, మనుష్యాణం సహస్రేషు కశ్చిద్ యతతి సిద్ధయే యతతాం అపి సిద్ధానాం కశ్చిన్మాం వేత్తి తత్వతః. మనుష్యాణం సహస్రేషు అంటే వేలాది మంది మనుషులలో కశ్చిద్ ఎవరో ఒక్కరు యతతి సిద్ధయే, యతతి అంటే ప్రయత్నిస్తారు, దేనికోసం? సిద్ధత్వం కోసం. యతతాం అంటే వేలాది మంది మనుషుల్లో ఎవరో ఒకళ్ళు సిద్ధత్వం కోసం ట్రై చేస్తారు. యతతాం అపి సిద్ధానాం, అయితే అలా ప్రయత్నించే వాళ్ళల్లో కూడా సిద్ధానం అలా ప్రయత్నించి పరిపూర్ణత, సిద్ధత్వాన్ని పొందిన వాళ్ళల్లో కూడా కశ్చిన్మాం ఎవరో ఒక్కరు నన్ను మాం అంటే నన్ను వేత్తి తెలుసుకుంటారు, తత్వతః నిజంగా నా తత్వాన్ని ఎవరో ఒక్కరే తెలుసుకుంటారు, సిద్ధత్వం పొందిన వాళ్ళల్లో కూడా. సో వేలాది మంది మనుషుల్లో ఎవరో ఒక్కరు మాత్రమే పూర్ణత్వం సంపాదించడానికి ప్రయత్నిస్తారు, అంటే అంత తక్కువ మంది ఆ పూర్ణత్వం కోసం ప్రయత్నిస్తారు, 1000 మందిలో ఒకళ్ళు. ఆ విధంగా పూర్ణత్వం సాధించిన వాళ్ళల్లో కూడా
ఎవరో ఒక్కళ్ళే నన్ను యథార్థంగా నిజంగా తెలుసుకోగలుగుతారు అని చెప్తున్నారు. మనకిక్కడ అది ఎగ్జాంపుల్‌గా ఏం చూపించారు అంటే, ఇక్కడ మరి ఒక పరుగు పందెం ఉంది అనుకోండి నేషనల్ లెవెల్‌లో. మరి అన్ని స్టేట్స్ నుంచి చాలామంది సిద్ధత్వం అంటే మరి సెలెక్ట్ అవ్వటానికి వస్తారు చాలామంది. వస్తే ఎవరో స్టేట్‌లో ఒకళ్ళో, ఇద్దరో, ఐదుగురో సిద్ధత్వం అంటే వాళ్ళు పర్ఫెక్ట్ అనుకుని సెలెక్ట్ చేస్తారు. వాళ్ళంతా మరి నేషనల్స్‌కి వెళ్తారు. అలా సిద్ధత్వం పొంది స్టేట్‌లో నేషనల్స్‌కి వెళ్ళినా అక్కడెవరో ఒక్కళ్ళే మరి ఫస్టొస్తారు. సో, అలా కంపేర్ చేసి చూపిస్తున్నారు. సో, వేలాది మందిలో ఎవరో కొంతమంది సిద్ధత్వం కోసం ప్రయత్నించి సిద్ధత్వం పొందినా, ఆ పొందిన వాళ్ళల్లో కూడా మళ్ళీ ఎవరో ఒక్కరే నిజంగా నా తత్వాన్ని తెలుసుకోగలుగుతారు అని చెప్తున్నారు. ఇక్కడ దానికి తగ్గ ఎగ్జాంపుల్‌ని చూస్తున్నాం. నెక్స్ట్ శ్లోకాలో సో, మనకి ఆహ్, భాష్యం ఒకసారి చూద్దాము. ఏం చెప్పారో. భాష్యంలో హ్మ్. ఈ భాష్యం ఎవరైనా చదవాలనుకుంటే హ్యాండ్ రైజ్ చేయండి. ఒకసారి చూద్దాము. భాష్యం చదవచ్చు. సో, ఏం చెప్తున్నారంటే మరి ఎక్కడో ఆత్మ సాక్షాత్కారం కోసం మరి ఎవరో కొంతమంది ట్రై చేస్తారు. ఆ ట్రై చేసిన వాళ్ళల్లో గూడా ఎవరో ఒక్కరికి ఈ పరతత్వం అంటే ఏమిటో నిజంగా అర్థమవుతుంది. సాధారణంగా మనుషులు మరి ఆహ్, ఆహారము, నిద్ర, మైదనం ఇలాంటి వాటిల్లోనే మనందరం మరి నిమగ్నమై ఉన్నాం. కానీ ఎవరు కూడా ఆధ్యాత్మిక జ్ఞానం మీద ఇంట్రెస్ట్ ఎవరికీ ఉండదు. అందరికీ ఈ భౌతిక ప్రపంచపు వాటి మీదే మనందరికీ ఇంట్రెస్ట్ ఉంటుంది కదా! సో, భగవద్గీతలో మొదటి 6 చాప్టర్స్ ఏముంటున్నాయి? ఆధ్యాత్మిక జ్ఞానంలోను, ఆత్మని, పరమాత్మని అర్థం చేసుకోవటంలోను, జ్ఞానయోగం ద్వారా, ధ్యాన యోగం ద్వారా ఆత్మ సాక్షాత్కారం పొందటంలోను, ఇవన్నీ ఆత్మ నుండి వేరుగా కాంచుటయందును అనురక్తులై ఉండెడి వారికై నిర్దేశింపబడినవి. సో, ఫస్ట్ 6 చాప్టర్స్ కూడా ఈ మనము ఆత్మ, బాడీ సెపరేట్ అనుకునే మనబోటి వాళ్ళందరి కోసం అవి నిర్దేశింపబడ్డాయి అని చెప్తున్నారు. కానీ నిజానికి భక్తి మార్గంలో ఉన్న వాళ్ళకే భగవంతుడు సంపూర్ణంగా అర్థం అవుతాడు అని చెప్తున్నారు. ఇతర తత్వవేత్తలు మరి అన్ని మార్గాల్లో కంటే భక్తి మార్గంలో ఉంటే భగవంతుడిని సంపూర్ణంగా అర్థం చేసుకోవచ్చు అని అంటున్నారు. హ్మ్. మరి శంకరాచార్యులు కూడా గీతా భాష్యంలో భగవంతుణ్ణి దేవదేవుడిగా అంగీకరించారు అని చెప్తున్నారు. కారణములకు కారణం ఆదిపురుషుడు గోవిందుడై ఉన్నాడు. ఈశ్వర పరమ కృష్ణ సచ్చిదానంద విగ్రహ అనాదిరాదిర్గోవింద సర్వకారణ కారణం అని ఇక్కడ బ్రహ్మ సంహితంలో మరి భగవంతుణ్ణి బ్రహ్మదేవుడు స్తుతించిన బ్రహ్మ సంహితంలో అలా ఉన్నది. అంటే ఆహ్, భక్తి లేని వాళ్ళకి భగవంతుడిని అర్థం చేసుకోవడం చాలా కష్టం. అలాంటి భక్తి మార్గం అతి సులభమైనదని చెప్పినప్పటికీ దానిని వాళ్ళు పాటించరు. అంటే ఫాలో అవ్వరు. వాళ్ళు వారు తెలిపినట్లు ఒకవేళ భక్తి మార్గమే సులభమైతే హ్మ్. ఎందుకు వాళ్ళు ఈ కఠిన మార్గాన్ని ఎన్నుకుంటారు? అంటే అంటే వాస్తవానికి నిజంగా భక్తి మార్గం అంత ఈజీ కాదు. భక్తి నెరుగని అప్రమాణికులైన వారు అవలంబించే నామమాత్ర భక్తి మార్గం సులభం కావచ్చు. కానీ నియమబంధన ప్రకారం వాస్తవంగా చేయవలసిన విధంగా ఆహ్, చేసినప్పుడు తత్వవేత్తలు ఆ మార్గంలో వాళ్ళు ప్రిన్సిపుల్డ్‌గా ఉంటూ భక్తి మార్గంలో ఉండటం చేతగాక వాళ్ళు ఆ మార్గం నుంచి తప్పుకుంటున్నారు అని రూప గోస్వామి భక్తి రసామృత సింధులో ఇలా చెప్పారట. ఉపనిషత్తులు, పురాణాలు, నారద పంచరత్నము లాంటి ప్రామాణిక వేద వాంగ్మయాన్ని చే అనుసరించకుండా చేసేటటువంటి భక్తి కేవలం సంఘంలో అనవసర కలతలకే కారణం అవుతుంది. సో, భక్తి మార్గం కూడా ఉపనిషత్తులు, పురాణాలు, ఈ నారద పంచరత్నం, నారద భక్తి సూత్రాలు ఇవన్నీ దాని ప్రకారంగా చేయాలి అని ఒక పద్ధతిలో అని ఇక్కడ చెప్తున్నారు. సో, అంటే మనకి శ్లోకంలో ఏం చెప్పారు? ఎవరో వేలాది మందిలో కొందరే సిద్ధత్వం కోసం ప్రయత్నిస్తారు. అలా
భక్తి మార్గంలోకి వచ్చినా ఆ సిద్ధత్వం పొందిన వాళ్ళు కూడా ఎవరో ఒకళ్ళు నన్ను నిజంగా తెలుసుకోగలుగుతారు అన్న దానికి ఈ ఎగ్జాంపుల్స్ చెప్తున్నారనమాట. అంటే భక్తి మార్గంలో ఉన్నా అది కరెక్ట్‌గా నియమబద్ధంగా చేయనప్పుడు దాని సంపూర్ణ ఫలితం ఉండదు. చాలా మంది కొంతమంది భక్తి మార్గంలోకి వచ్చినప్పటికీ ఈ రకంగా వాళ్ళు నియమబద్ధంగా చేయకపోతే కంప్లీట్‌గా ఆ బెనిఫిట్ ఉండదు అని మనకి ఫర్దర్‌గా ఎక్స్‌ప్లనేషను ఈ భాష్యంలో ఇక్కడిచ్చారు. భూమిరాపో నలో వాయు ఖమ్మనో బుద్ధిరేవ చ అహంకార ఇతీయం మే భిన్నా ప్రకృతిర్ అష్టధా. సో భూమి, ఆపో అంటే నీరు, నలో అంటే వాయువు, నలో అంటే అనల అంటే అగ్ని, వాయువు అంటే ఆకాశం, ఖమ్ అంటే వాయువు అంటే విండ్, వాయువు, ఖమ్ అంటే ఆకాశం. సో బేసిక్‌లీ పంచభూతాలు 5. భూమి, నీరు, అగ్ని, వాయువు, ఆకాశం 5 ప్లస్ మనోబుద్ధిర్ అంటే మనస్సు, బుద్ధి, ఏవచ ఇంకా అహంకారం మరియు అహంకారము అని చెప్తున్నారు. సో 5 పంచభూతాలు మనస్సు, బుద్ధి ప్లస్ అహంకారం 8. ఇతీయమ్మే ఇవన్నీ కూడా నా యొక్క భిన్న ప్రకృతిలే, నా యొక్క డిఫరెంట్ ఎనర్జీసే, అంటే నా యొక్క ఎనర్జీసే అష్టధ ఈ 8 కూడా. 8 ఉన్నాయి గదా! ఏమిటి 8? పంచభూతాలు 5, మనసు, బుద్ధి, అహంకారం 3. 5 + 3 ఈ 8 కూడా నా యొక్క నా శక్తియే. నా భిన్న ప్రకృతి అంటే నా యొక్క అనదర్ ఫార్మ్ ఆఫ్ మై ఎనర్జీ అని అర్థం అన్నమాట. సో ఇదంతా కూడా నా ప్రకృతి, నా యొక్క శక్తియే అని చెప్తున్నారు. ఇక్కడ మనం ఒక విషయం చెప్పుకోవచ్చు. సో పంచభూతాలతో బాడీ తయారవుతుంది అని చెప్పుకున్నాం. మన బాడీ ఏమిటి అంటే పంచభూతాలు. మీరు వినే ఉంటారు ఎక్స్‌ప్రెషన్ పాంచభౌతికం అంటూ ఉంటారు. ఈ శరీరం పాంచభౌతికం. అంటే అర్థం ఏమిటి? పంచభూతాలు. పంచభూతాలు ఏమిటి? భూమి, అగ్ని, నీరు, వాయువు, ఆకాశం. ఈ ఈ మన శరీరమే కాదు, ఈ ప్రపంచంలో ఆకారం ఉన్న ఏదైనా సరే అది ఈ పంచభూతాలతో తయారై. సో పక్షి అవ్వనివ్వండి, చేప అవ్వనివ్వండి, పురుగు అవ్వనివ్వండి, యానిమల్ అవ్వనివ్వండి, మన బాడీ అవ్వనివ్వండి, చెట్టు అవ్వనివ్వండి, పుట్ట అవ్వనివ్వండి, ఏదైనా సరే ఫార్మ్ మన కంటికి ఒక ఆకారం కనిపిస్తుంది అంటే అది పంచభూతాలతో తయారైంది. అందుకే మీరు ఇక్కడ చూస్తే ఈ బొమ్మలో మరి ఈ ఆకారం మన యొక్క బాడీని దాని మీద అన్ని చూపిస్తున్నారు. అగ్ని, మరి ఇదేమో నీరు, ఆ తర్వాత భూమి, రాళ్ళ కింద భూమి, అలాగే వాయువు, ఆకాశం ఇవన్నీ చూపిస్తున్నారు. సో ఈ పంచభూతాలతోనే ఈ ప్రపంచంలో ఏదైనా సరే ఒక ఫార్మ్ ఉంది అంటే దీని ద్వారానే ఆ ఫార్మ్ వచ్చింది. ఈ ఐడిట్ ద్వారా అని చెప్తున్నారు. సో ఇక్కడ మీకు ఇదివరకి మనం చెప్పుకునే ఉంటాం ఈ విషయం. తర్వాత ఆ విషయం. సో ఎనీవే అది ఒక ఇంపార్టెంట్ పాయింట్ ఇక్కడ. ఈ 8 కూడా నా శక్తియే అని చెప్పారు కదా! నెక్స్ట్ శ్లోకాలో ఏం చెప్తున్నారు అంటే, అయితే ఈ అపరేయమితస్త్వన్యాం ప్రకృతిం విద్ధి మే పరాం జీవభూతాం మహాబాహో యయేదం ధార్యతే జగత్. మహాబాహువులున్న అర్జున, వీటికి అన్యంగా ఏదైనా న్యూనమైన ప్రకృతిని ఉపయోగించుకునే జీవులు కూడా జీవులను కూడి ఉన్న నా ఉన్నతమైన శక్తి ఇంకొకటి ఉన్నది. అయితే ఈ 8 నా యొక్క శక్తియే. కానీ వీటికంటే డిఫరెంట్ అయిన ఇంకొక రకమైన ఎనర్జీ కూడా ఉన్నది. ఏమిటి అంటే అది పరాప్రకృతి, అపరాప్రకృతి అని చెప్తున్నారు. అంటే దీనికంటే ఉన్నతమైనది. ఏమిటది? జీవులన్నిటితో కూడి ఉన్న నా ఉన్నతమైన శక్తి ఇంకొకటి ఉన్నది అని చెప్తున్నారు. ఏమిటో నెక్స్ట్ శ్లోకాల్లో చూద్దాము. యాక్చువల్లీ ఈ శ్లోకంలోనే చెప్తున్నారు. ఏమిటి ఫస్ట్ దాంట్లో 8 పంచభూతాలు, మనసు, బుద్ధి, అహంకారం నా శక్తి అన్నారు. అయితే ఈ శ్లోకంలో ఏం చెప్తున్నంటే ఈ 8 కాకుండా ఇంకా డిఫరెంట్‌గా ఈ ప్రకృతినంతా ఉపయోగించుకుని ఈ జీవులందరిలో కూడి ఉన్న నా ఉన్నత శక్తి ఇంకోటున్నది. అంటే అంతటా ఈ జగత్తంతా వ్యాపించి అన్ని జీవరాశులలో చైతన్య రూపంలో
ఉన్నటువంటి శక్తిని నేనే అంటున్నారు. చైతన్య రూపం అంటే మరేంటి? దేనికైనా లైఫ్, రైట్? ఇప్పుడు ఆకారం ఉన్నంత మాత్రం సరిపోదు. మరి మూవ్‌మెంట్ ఉండాలి. దానిలో ప్రాణం ఉండాలి. దానిలో చైతన్యం ఉండాలి. ఏదైనా పని చేయడానికి. మనమైనా అంతే, చెట్టైనా అంతే, ఎవరమైనా అంతే. వి హావ్ టు హావ్ ఆ చైతన్యం లేనప్పుడు ఎందుకు ఆ రూపానికి అర్థం లేదు. అవునా? సో, ఆ చైతన్యం అనేది ఏమిటి అంటే నా శక్తియే. ఈ శక్తి ఎలాంటి శక్తి? ఇందాక చెప్పిన పంచభూతాలు, మనసు, బుద్ధి, అహంకారం కంటే కూడా ఉన్నతమైన శక్తి ఇది అని చెప్తున్నారు. సో, చైతన్యం. సో, ఈ దాన్ని ఏమంటున్నారు అంటే దీన్ని అపరా ప్రకృతి అంటున్నారు. దీనికంటే కొంచెం తక్కువ శక్తి ఆ పంచభూతాలు, మనసు, బుద్ధి, అహంకారం. అంటే పంచభూతాలేమో స్థూల శరీరం, గ్రోస్ బాడీ కనిపించేది. మనసు, బుద్ధి, అహంకారం కంటికి కనిపించవు. కానీ అవి కూడా బాడీలో పార్టే కదా! సో, అందుకని అవి సూక్ష్మ శరీరం. అంటే సటిల్ బాడీ అంటారు. సో, ఇంగ్లీష్‌లో. సో, ఈ స్థూల శరీరం అయినా, సూక్ష్మ శరీరం అయినా, గ్రోస్ బాడీ అయినా, సటిల్ బాడీ అయినా అవన్నీ కూడా భగవంతుడి శక్తి అయినా, ఈ లోపల ఉన్న చైతన్యం కంటే అవి కొంచెం తక్కువ శక్తి. ఈ చైతన్యమే ఇంకా ముఖ్యమైనటువంటి, ఉన్నతమైనటువంటి శక్తి. ఎందుకంటే చైతన్యం లేనిదే ఆకారం ఎందుకు పనికిరాదు కాబట్టి. ఏతద్యోనీని భూతాని సర్వాణీత్యుపధారయ అహం కృత్స్నస్య జగతః ప్రభవః ప్రళయస్తథా. సో, ఏతద్యోనీని భూతాని అంటే సృష్టించిన ఈ భూతాలంటే జీవరాశులు. ఈ జీవరాశులన్నీ గూడా ఈ 2 ప్రకృతులే కారణం. ఇక్కడ ఎవరైనా ఫామ్‌తో ఉన్నారు, ఒక జీవి ఉందది అంటే ఈ ప్రపంచంలో ఈ 2 ప్రకృతులే కారణం. ఏం ప్రకృతులు? భగవంతుడి యొక్క ఆ సుపీరియర్ ఎనర్జీ అయిన చైతన్యము, దానికంటే కొంచెం తక్కువదైన పరప్రకృతి అయిన హ్మ్, పంచభూతాలు, మనసు, బుద్ధి, అహంకారం. ఈ రెండే కారణం. 2 రకాల భగవంతుడి ఎనర్జీసే కారణం. ఈ జగత్తులో భౌతికదైన, ఫిజికల్ అయిన, ఆధ్యాత్మికమైన సర్వానికి మూలాన్ని నేనే. ప్రళయాన్ని నేనే అని నిశ్చయంగా తెలుసుకో అని చెప్తున్నారు. సో, ఈ ప్రపంచంలో ఉన్న ఏ జీవికైనా సరే, ఆ పై కనిపించే ఆకారము నా శక్తియే. లోపల ఉన్న చైతన్యం నా శక్తియే. ఓన్లీ థింగ్ ఆ చైతన్యం ఈ పైకి కనిపించే శక్తి కంటే ఇంకా ఉన్నతమైన శక్తి. దానిని అపర ప్రకృతి అంటారు. పైకి కనిపించేదాన్ని పరప్రకృతి అంటారు అని చెప్పి. సో, ఈ ప్రపంచంలో ఏది ఉన్నా సరే ఫామ్‌తో ఈ రెండింటి కలయికయే నా యొక్క ఉన్నతమైన ఎనర్జీ ప్లస్ దానికంటే కొంచెం తక్కువగా ఉన్న ఇంకొక ఎనర్జీ అని చెప్తున్నారు. ఏదైనా ఆ రెండిటి కలయికే ఈ ప్రపంచంలో. సో, ఒక చెట్టుకి ఆకారం ఉంది అంటే లోపల ఆ చైతన్యం ఉంది, దానికి ప్రాణంతో ఉంది అంటే ఆ 2 కూడా భగవంతుడి యొక్క పరప్రకృతి, అపరప్రకృతి. అంటే ఆయన యొక్క సుపీరియర్ ఎనర్జీ, కొంచెం దానికంటే తక్కువగా ఉన్న ఎనర్జీ. బట్ పాయింట్ ఏమిటంటే 2 కూడా భగవంతుడి ఎనర్జీసే. కాబట్టే దానికి ఆకారం ఉంది, లోపల చైతన్యం కూడా ఉన్నది అని చెప్తున్నారు. మత్తా పరతరం నాన్యత్ కించిదస్తి ధనంజయ మయి సర్వమిదం ప్రోతం సూత్రే మణిగణా ఇవ. మత్తా పరతరం నాణ్యత్, నాకంటే నాణ్యమైనది ఏది కూడా, కించిత్ ఏది కూడా వేరేది అస్తి లేదు ధనంజయ అని చెప్తున్నారు. నాకంటే నాణ్యమైనది ఇంకేదీ లేదు. వేరేదేది ఇంక లేదు. మయి సర్వమిదం ప్రోతం, నేను సర్వాన్ని కూడా ఆహ్, గుచ్చబడినట్లు అంటే సూత్రే మణిగణ, దారంలో మణులన్నిటిని గుచ్చినట్లు నేను ఈ సమస్త విశ్వాన్ని కూడా ఆ రకంగా ఒక్క త్రాటి మీద ఉంచి నడిపిస్తున్నాను. సో, నాకంటే శ్రేష్టమైన సత్యం ఇంకొకటి లేదు. ఈ దారం మీద ఈ ముత్యాలన్నిటిని కూర్చినట్లుగా సమస్తము కూడా నా మీదే ఆధారపడి ఉన్నది అని చెప్తున్నారు. సో, అది మనం చూసినట్లయితే మరిక్కడ ఈ ఈ ఈ ముత్యాల హారం ఉంది అనుకోండి. మరి ఈ దారం అనేది లేకపోతే ఇవేమవుతాయి? చెల్లాచెదురైపోతాయి. ఇలా అందంగా ఒక హారంలాగా ఉండి అది ఉపయోగపడుతోంది అంటే దారం ఉండబట్టి ఆ ముత్యాలన్నీ దాని మీద ఆధారపడి చక్కటి దండలాగా ఉండి ఒక హారాన్ని తయారు చేయగలిగాయి. ఒక ఉపయోగాన్ని కూర్చగలిగాయి.
అదే దారం లేకపోతే చెల్లాచెదరు. అలాగే భగవంతుడు అనేవాడు ఉండబట్టి మరి విశ్వమంతా కూడా ఆయన మీద ఆధారపడి నడుస్తోంది. అది గనక లేకపోతే ఈ విశ్వమే లేదు. అన్నీ ఎక్కడో అక్కడ చెల్లాచెదరు అన్నట్లుగా ఇక్కడ భగవంతుడే మనకి ఎగ్జాంపుల్ చెప్తున్నారన్నమాట. రసోహమప్సు కౌంతేయ ప్రభాస్మి శశిసూర్యయో ప్రణవః సర్వవేదేషు శబ్దకే పౌరుషం నృషు. రసోహమప్సు కౌంతేయ అంటే రసం అంటే టేస్ట్. అహం నేను, అప్సు నీటిలో, నీటిలో రుచిని నేనే కౌంతేయ, ప్రభాస్మి వెలుగును నేనే. ఎందులో వెలుగును? శశిసూర్యయో సూర్యచంద్రుల్లో వెలుగుని నేనే అయి ఉన్నాను. ప్రణవ సర్వవేదేషు. ప్రణవ అంటే ఓంకారనాదం. ఓంకారనాదం దేంతో కూడుకుంది? ఆ, ఉ, అమ్. ఆ, ఊం అంటాం. సో, ఆ అకారము, ఉకారము, మకారము కలిపితే ఓంకారం అయింది. సో, ఆ, ఉ, అం అనే అక్షరాలతో కూడిన ప్రణవనాదం, ఆ ఓంకారం, ప్రణవనాదం అంటే ఓంకారం. సర్వవేదేషు మరి సర్వవేదాల్లో ముందు ఓం అనే గదా మొదలవుతాయి. సో, సర్వవేదాల్లో ఉన్న ఆ ప్రణవనాదం, ఆ ఓంకారనాదాన్ని నేనే. శబ్దఖే అంటే ఆకాశంలో ఉన్నటువంటి శబ్దాన్ని నేనే. పౌరుషం ఋషు అంటే నరులలో ఉండే సామర్థ్యాన్ని నేను అని చెప్తున్నారు. సో, నీటిలో రుచిని, సూర్యచంద్రుల్లో కాంతిని, వేద మంత్రాల్లో ఓంకారాన్ని, ఆకాశంలో శబ్దాన్ని, నరులలో సామర్థ్యాన్ని, మనుషుల్లో ఉండే ఎఫిషియన్సీని నేనే. ఇక్కడ మరి మనకు ఈ చిత్రంలో చూసినట్లయితే మరి నీటిలో రుచి ఎప్పుడు తెలుస్తుంది? విపరీతమైన దాహం వేసినప్పుడు మనకి నీటిలో రుచి ఏమిటో తెలుస్తుంది. ఎందుకు? మనకప్పుడు ఐస్ క్రీమ్ తిన్నా రుచిగా ఉండొచ్చు, ఏ కోకులు లాంటివి తాగినా రుచిగా ఉండొచ్చు. కానీ నిజమైన దాహం తీరాలి అంటే అది నీటితోనే మనకు ఆ దాహం తీరుతుంది. సో, ఆ నీటిలో రుచి అనేది అప్పుడు తెలుస్తుంది. ఆ రుచిని నేనే అని ఇక్కడ చెప్తున్నారు. పుణ్యో గంధః పృథివ్యాం చ తేజశ్చాస్మి విభావసౌ జీవనం సర్వభూతేషు తపశ్చాస్మి తపస్విషు. పుణ్యో గంధః పృథివ్యాం అంటే ఈ ఈ భూమిలో ఉన్నటువంటి వాసనలు, సుగంధాలు నేనే. తేజశ్చాస్మి అంటే తేజస్సును కూడా నేనే. ఎందులో? విభవాసౌ అంటే అగ్నిలో ఉన్న తేజస్సును నేనే. జీవనం సర్వభూతేషు అన్ని జీవరాశుల్లో ఉన్న లైఫ్, చైతన్యం, ప్రాణాన్ని నేనే. తపశ్చాస్మి అంటే తపస్సును కూడా నేనే. ఎవరిలో? తపస్విషుల్లో తపస్సును నేనే. తపస్విలలో ఉన్న తపస్సును నేనే. సో, భూమి యొక్క ఆజ్యమైన అంటే ఆ పుణ్య ఆజ్యమైనటువంటి ఆ సుగంధం, పుణ్యగంధం, అగ్నిలో వేడి, జీవులలో ప్రాణం, తపస్సుల యందు తపస్సును కూడా నేనే అని చెప్పి ఇక్కడ చెప్తున్నారు. సో, ఇక్కడ భూమిలో వాసన, నీటిలో రుచి అనే మాటలు మనం చూసాం కదా! సో, ఇంకా ఏం చెప్తున్నారు? అది కూడా నెక్స్ట్ శ్లోకంలో చూద్దాం. బీజం మాం సర్వభూతానాం విద్ధి పార్థ సనాతనం బుద్ధిర్బుద్ధిమతామస్మి తేజస్తేజస్వినాం అహం. బీజం మాం సర్వభూతానం అన్ని జీవరాశుల్లో బీజాన్ని, సోర్స్ నేనే. ప్రతి జీవరాశికి, మనుష్యులకే కాదు, పక్షులకు, చేపలకు, జంతువులకు, పురుగులకు, చెట్లకు, పుట్లకు అన్నిటికీ బీజాన్ని నేనే. సర్వ జీవరాశులకు. విద్ధి తెలుసుకో పార్థ, సనాతనం అంటే ఎంతో సనాతనమైన, శాశ్వతమైన అని నేనే బీజాన్ని. అంటే బుద్ధిని, బుద్ధిమంతుల యొక్క బుద్ధిని అస్మి నేనే. బుద్ధిమంతుల యొక్క బుద్ధిని నేనే. తేజస్వినాం అహం తేజోవంతులలో తేజస్సును నేనే అని చెప్తున్నారు. సో, నేనే సర్వ ప్రాణులకు సనాతన బీజాన్ని అంటే ఎప్పటినుంచో ఉన్నటువంటి ఆ ఒరిజినల్ సోర్స్ ని నేనే సమస్తానికి కూడా. బుద్ధిమంతుల్లో బుద్ధిని, శక్తిమంతులలో శక్తిని నేనేనని తెలుసుకో.
బలం బలవతాం చాహం కామరాగా వివర్చితం ధర్మా విరుద్ధో భూతేషు కామోస్మి భరతర్షభ. సో భరతవంశ శ్రేష్ఠుడా, బలవంతుల్లోని కామరాగరహితమైన బలాన్ని మరియు అంటే కామరాగరహితమైన బలం అంటే కోరికల కోసం ఈ మన భౌతిక ప్రపంచపు ఆహ్, ఈ రాగద్వేషాల కోసం పెంచుకునే బలం కాకుండా, ఆ కోరికలు డిటాచ్‌మెంట్‌తో ఉండే నిజమైన బలం, ఆ బలాన్ని నేను ధర్మ నియమాలకు విరుద్ధం కానటువంటి సంభోగాన్ని నేనే. మరి ధర్మ నియమాలకు విరుద్ధంగా లేని ధర్మబద్ధమైనటువంటి సంభోగాన్ని నేనే అని చెప్తున్నారు. సో, అంటే ఇక్కడ బలవంతుల్లో కామరాగ అంటే కామం లేకుండా ఉన్న బలం, కోరిక లేకుండా ఉన్న బలం నేను అంటున్నారు. అంటే దాని అర్థం ఏమిటి? ఏం చెప్తున్నారు భాష్యంలో? బలవంతుడైన వాడి బలం ఎప్పుడు బలహీనులను రక్షించడానికే ఉపయోగపడాలి గానీ, స్వలాభం కోసం కాదు. స్వలాభం కోసం, గర్వం కోసం చూపించే బలం కాదు. ఎవరికైతే సెల్ఫ్‌లెస్‌గా సర్వీస్ చేయటానికి ఉపయోగించే బలాన్ని నేను అని చెప్తున్నారు. అదే విధంగా ధర్మానుసారంగా ఉండే మైథున సుఖం అంటే సంసార సుఖం దేనికి అంటే సంతాన ప్రాప్తికి గాని వేరే కాదు. అలాంటి అటు పిమ్మట సంతానాన్ని కృష్ణ భక్తి పరాయణులుగా చేయటం తల్లిదండ్రుల బాధ్యత అని చెప్తున్నారు. సో, బేసిక్‌లీ బలవంతులలో కోరిక అంటే నేనే తన స్వలాభం కోసం కాకుండా అందరి కోసం ఉపయోగించేటటువంటి బలాన్ని నేను ధర్మ నిర్ నిరు ధర్మ నియమాలకు విరుద్ధం కాని సంభోగాన్ని నేను అని ఈ శ్లోకంలో చెప్పారు. ఏ చైవ సాత్వికా భావా రాజసాస్తమసాశ్చయే మత్త ఏవేతి తాన్ విద్ధిన్ నత్వం తేషు తే మయి. సో సత్వగుణానికి గాని రజోగుణానికి గాని లేదా తమో గుణానికి గాని సంబంధించిన జీవుల భావాలన్నీ కూడా నా శక్తి నుంచే ఉద్భవించాయని నువ్వు తెలుసుకో. ఒక విధంగా నేనే సర్వంను అయిన స్వతంత్రుడిని, నేనే సమస్తం అయినా గూడా నేను స్వతంత్రుడుగా ఉన్నాను. ఎందుకు? ప్రకృతి త్రిగుణాలు నాలో ఉన్నా నేను వాటికి లోబడి లేను. ఇక్కడ మత్త ఏవేతి తాన్ విద్ధి. నా నుంచే అవి వచ్చినా కూడా తెలుసుకో. ఆహ్, తూ అహం అంటే కానీ నేను తేషు తే మయి వాటి యందు నేను అవి అవి నాయందు ఉంటాయి కానీ నేను వాటిల్లో లేను అని చెప్తున్నారు. దాని అర్థం ఏమిటి అంటే ఈ సత్వరజస్ తమో గుణాలు వీటికి సంబంధించిన ఈ జీవులు వాళ్ళ ఫీలింగ్స్ ఇవన్నీ కూడా నా నుంచే వచ్చాయి. వాళ్ళ ఫీలింగ్స్ ఎందుకు వచ్చాయి? మరి మనసు, బుద్ధి, అహంకారం కూడా భగవత్ శక్తే కాబట్టి. మన ఫీలింగ్స్ అన్ని ఎక్కడి నుంచి వస్తున్నాయి? మన మనసులో నుంచే వస్తున్నాయి. ఆ మనస్సు ఎక్కడి నుంచి వచ్చింది అంటే భగవంతుడి శక్తి నుంచే వచ్చింది. కాబట్టి సత్వరజస్తమో గుణాలు జీవులలో ఉండే ఈ ఫీలింగ్స్, భావాలు అన్నీ కూడా నా శక్తి నుంచే ఉద్భవించాయని తెలుసుకో. ఒక విధంగా మరి నేను సమస్తంలో ఉన్నా గూడా మరి అందరి ఫీలింగ్స్, మైండ్‌లు అన్నీ నా నుంచే వచ్చినా గూడా నేను మాత్రం వాటన్నిటికి సెపరేట్‌గా స్వతంత్రుడిగా, ఇండిపెండెంట్‌గా ఉన్నాను. ఎందుకు? ఈ ప్రకృతి త్రిగుణాలన్నీ మరి నాలో ఉన్నప్పటికీ, నా శక్తి అయినప్పటికీ నేను వాటికి లోబడి లేను. అంటే వాటి ఎఫెక్ట్ నా మీద లేదు అని ఇక్కడ వివరిస్తున్నారనమాట. సో హ్మ్. అది నేను జీ జీవుల యొక్క సత్వరజస్తమో గుణాలు ఈ భావాలన్నీ నా శక్తి వల్లే కలిగాయి. వాటిల్లో నేను లేను. నాలో అవి ఉన్నాయి గానీ, నేను వాటిల్లో లేను అని చెప్పడంలో అర్థం. అది నేను ఈ త్రిగుణాలకు అతీతుడను. నా యొక్క ఎనర్జీ నుంచి అవన్నీ వచ్చినా సరే, నాలో అవి లేవు. నాకు ఆ త్రిగుణాల ఎఫెక్ట్ నా మీద లేదు అని చెప్తున్నారు. త్రిభిర్గుణమయైర్భావైరేభిः సర్వమిదం జగత్ మోహితం నాభిజానాతి మామేభ్యः పరమవ్యయం. సో 3 గుణాలు ఉన్నా కూడా ఈ ఏది సత్వరజస్ తమో గుణాలని ఈ 3 గుణాలతో సర్వ జగత్తు కూడా అంటే ఈ జగమంతా కూడా మోహితం. మోహంలో పడిపోయి త్రిగుణాల యొక్క మోహంలో పడిపోయి ఈ జగత్తంతా నాభిజానాతి అంటే నా అభిజానాతి నన్ను తెలుసుకోలేకపోతోంది. మామేభ్య అంటే నేను వీటికంటే కూడా అంటే ఈ 3 గుణాల కంటే కూడా ఉన్నతుడును పరమం అవ్యయం ఉన్నతుడును నాశనం లేని వాడిని
అన్నది వాళ్ళు అర్థం చేసుకోవడం లేదు. సో, సమస్త విశ్వం కూడా ఈ సత్వరజస్తమో గుణాలని ఈ త్రిగుణాల చేత భ్రాంతికి గురయ్యారు. మోహితులైపోయి ఈ గుణాలకు అతీతుడను, అన్యుడను అయిన నన్ను వాళ్ళు అర్థం చేసుకోలేకపోతున్నారు. ఈ గుణాల యొక్క ప్రభావంలో పడిపోయి వీటికి అతీతుడనైన భగవంతుడినైన వాళ్ళు నన్నే వాళ్ళు అర్థం చేసుకోలేకపోతున్నారు అంటున్నారు. ఎందుకు? భగవంతుడు ఈ గుణాలకు అతీతుడు. భగవంతుడిని ఎప్పుడు అర్థం చేసుకుంటాము? ఆ అతీత శక్తి ఎలా ఉందో మనం ఎక్స్‌పీరియన్స్ చేస్తే భగవత్ తత్వం ఇలా ఉంటుందని మనం అర్థం చేసుకుంటాం. సో, మనం ఆ త్రిగుణ శక్తి నుంచి, త్రిగుణాల యొక్క ఎఫెక్ట్ నుంచి బయటపడి ఆ శుద్ధ తత్వంలోకి వెళ్ళినప్పుడే అది భగవత్ తత్వం కాబట్టి మనం ఆయన్ని రియల్‌గా ఎక్స్‌పీరియన్స్ చేయగలుగుతాము అని అర్థం అన్నమాట. दैवी ह्येषा गुणामयी मम माया दुरत्यया मामेव ये प्रपद्यन्ते మాయామేతాం తరంతి తే. సో దైవీ హేష అంటే నిశ్చయంగా ఈ గుణాలన్నీ కూడా భౌతిక ప్రపంచ మమ మాయా దురత్యయ, నా యొక్క ఈ భౌతిక ప్రపంచపు త్రిగుణాలతో కూడుకున్నటువంటి ఈ త్రిగుణాలన్నీ కూడా నా యొక్క మాయాశక్తియే. మమ మాయ దురత్యయ అంటే దాట శక్యం కానివి. నా మాయాశక్తి దాటడం చాలా కష్టం. ఈ 3 గుణాలు కూడా నా మాయాశక్తి ఇవి దాటుకోవడం చాలా కష్టం. మామేవయే ప్రపద్యంత, అయితే నన్ను ఎవరు శరణు పొందుతారో, ప్రపద్యంతే అంటే శరణు వేడటం. శరణు వేడటం అంటే ఏమిటి? ఏది జరిగినా భగవత్ ప్రసాదం అనే మెంటాలిటీతో నష్టాన్నైనా, లాభాన్నైనా భక్తితో స్వీకరించగలగటం. భగవత్ ప్రసాదం అనుకుని అంటే రియాక్ట్ అవ్వకుండా, కోపం తెచ్చుకోకుండా, ఈర్ష్య తెచ్చుకోకుండా, దుఃఖం తెచ్చుకోకుండా అది భగవత్ ప్రసాదం అని సరిపెట్టుకోగలగటం. సరిపెట్టుకోవడమే కాదు, అసలు మనస్ఫూర్తిగా కూడా స్వీకరించగలిగే స్థితి ఇంకా ఉన్నతమైన భక్తి, శరణాగత తత్వం. సో, మామేవి నన్నెవరైతే శరణు వేడతారో మాయామేతాం, ఈ మాయాశక్తిని తరంతితే అంటే దాటుతారు వాళ్ళు అని చెప్తున్నారు. సో, త్రిగుణాత్మకం అయినటువంటి ఈ దైవమాయ ఏమిటా త్రిగుణాత్మకం? 3 గుణాలు. ఏమిటవి? సత్వరజస్ తమో గుణాలు. ఈ సత్వరజస్ తమో గుణాలకు అతీతమైనటువంటి నా ఈ దైవమాయ దాటటం శక్యమే కాదు అని అంటున్నారు. కానీ నన్ను శరణుజొచ్చిన వారు మాత్రం దీన్ని సులభంగా దాటగలుగుతారు. ఇక్కడ మనకి దానికి తగ్గట్టుగా ఒక ఎగ్జాంపుల్ చూపించారు. ఏమని? ముందేం చెప్తున్నారు? మయే భావై ఏభి సర్వమిదం జగత్. ఈ 3 గుణాలతో ఈ జగత్తంతా నిండిపోయి మోహితులైపోయి జగత్తులో ఉన్న వాళ్ళందరూ నా అభిజానాతి, నన్ను అర్థం చేసుకోలేకపోతున్నారు. ఏమని? మామేభ్య, నేను దివ్యుడను అవ్యయుడను అనే విషయాన్ని వాళ్ళు తెలుసుకోవడం లేదు. ఎందుకంటే ఈ సత్వరజస్తమో గుణాలలో వాళ్ళు చిక్కుకుపోయి మోహితులై ఉన్నారు కాబట్టి. ఇక్కడ సత్వగుణం యెల్లోలో, రెడ్ ఏమో మరి ప్యాషన్ రజోగుణంలో, నలుపేమో అజ్ఞానం అనే తమో గుణం చూపిస్తున్నారు. ఈ 3 గుణాలు చూడండి మనుషుల్ని ఎలా తోలుబొమ్మలాటలు ఆడిస్తున్నాయో, పపెట్ షో లాగా. సో, ఈ 3 గుణాలు మనం ఏ పని చేసినా ఆ గుణాలను అనుసరించి చేస్తాం మనకున్న గుణాలను బట్టి. సాత్వికమా, రాజసికమా, తామసికమా మిక్స్చర్ ఉంటుంది. ఒక్కోసారి సాత్వికం ఎక్కువ ఉంటుంది, ఒక్కోసారి రాజసికం ఎక్కువ ఉండొచ్చు, ఒక్కోసారి తామసికం కూడా ఎక్కువ ఉంది అంటే అది మనకు కొంచెం డేంజరే. బట్ అట్లా జరగటం కూడా జరుగుతూ ఉంటుంది. సో, అవి మనని ఇలా తోలుబొమ్మలాటలు ఆడిస్తుంది. సో, ఈ మాయాశక్తి, ఈ మూడిటిని కలిపే మాయాశక్తి అంటున్నారు. ప్రపంచంలో ఉన్న ఈ మాయాశక్తి మరి ఎక్కడిది అంటే భగవంతుడి సృష్టియే అది కూడా అన్నది చూసాము. दैवी ह्येषा गुणामयी मम माया दुरत्यय మామేవ ఏ ప్రపద్యంతే మాయామేతాం తరంతి తే. సో, ఈ దైవ త్రిగుణ స్వరూపమైన అంటే ఈ సత్వరజస్తమో గుణాలతో కూడి ఉన్న ఈ దైవమాయను దాటటం సామాన్యులకు సాధ్యం కాదు. కానీ ఎవరైతే నన్ను ఆశ్రయిస్తారో వాళ్ళు దాన్ని సులభంగా దాటగలరు అంటున్నారు. సో, ఇక్కడ ఈ దైవమాయ, ఈ భవసాగరాన్ని ఈ ఒక సముద్రంతో పోలుస్తున్నారు. ఆ మాయలో పడి కొట్టుకుపోతున్న మనమందరం ఈ మాయ అనే సముద్రం నుంచి బయటపడాలి అంటే సామాన్యులకు సాధ్యం కాదు. అందులోనే కొట్టుకుంటూ ఉంటారు. కానీ ఎవరైతే నన్ను ఆశ్రయించిన వాళ్ళు ఉన్నారో వాళ్ళు సులభంగా దాటగలుగుతారు. సో, భగవంతుడి యొక్క సహకారంతో అది జరుగుతుంది అని చెప్తున్నారు. ఆయన్ని ఆశ్రయించిన వాళ్ళు సులభంగా. మరి 2 చేతులు ఎత్తటం అంటే ఏమిటి అర్థం? ఎవరైనా చెప్పగలిగితే చాట్ బాక్స్‌లో టైప్ చేయండి.
ఇంతకుముందు నన్నెవరో క్లాస్‌లో కూడా ఈ క్వెషన్ అడిగారు. 2 చేతులు మనం సాధారణంగా నమస్కారం చేస్తూ ఉంటాము. ఈ 2 చేతులు ఎత్తడంలో అర్థం ఏమిటి అని. మీరు టెంపుల్‌కి వెళ్తే మరి మన ఇస్కాన్ టెంపుల్‌లో అక్కడ 2 చేతులు కూడా ఎత్తటం జరుగుతూ ఉంటుంది. హరే కృష్ణ అని జపించినప్పుడు కొందరు. సో, ఆ 2 చేతులు ఎత్తడం దేనికి సంకేతం? ఏమని సూచిస్తాయి? అది ఎవరైనా చెప్పగలిగితే చాట్ బాక్స్‌లో టైప్ చేయండి. సో, ఇక్కడ ఈ శ్లోకంలో ప్రస్తుతం చెప్పేది ఏమిటి అంటే, ఈ ఈ ఈ భవసాగర మాయను దాటటం సామాన్యులకు సాధ్యం కాదు. కానీ నన్ను ఆశ్రయించిన వాళ్ళు దీన్ని సులభంగా దాటగలరు అని చెప్తున్నారు. మాం దుష్కృతినో మూఢా ప్రపద్యంతానరాధమా మాయయాపహృతజ్ఞాన ఆసురం భావమాశ్రితః. సో, నన్ను 4 రకాల దుష్టులు మూఢులనుకోవచ్చు. వాళ్ళు ప్రపద్యంతే శరణు వేడరు అని చెప్తున్నారు. నరాధములు నలుగురు. మాయయాపహృత జ్ఞాన అంటే మరి మాయలో పడిపోయి వివేకం కోల్పోయిన వాళ్ళు, ఆసురం భావం ఆశ్రితః అంటే రాక్షస భావాలున్న వాళ్ళు. ఈ 4 రకాల వాళ్ళు. సో, దుష్కృతులు అంటే మూఢులు, మానవుల్లో అధములు, మాయలో పడి వివేకాన్ని కోల్పోయిన వాళ్ళు, రాక్షస భావాలున్న వాళ్ళు. ఈ నలుగురు కూడా నన్ను పొందలేరు అని చెప్తున్నారు. ఇక్కడ మన క్వెషన్‌కి ఆన్సర్స్ వచ్చాయి. ఆహ్, భవసాగరం దాటించమని నిర్మలా మాతాజీ అంటున్నారు. ఆనంద్ ప్రభుజీ అబ్సొల్యూట్ సరెండర్ అంటు గాడ్. వెరీ గుడ్. పూర్ణిమ మాతాజీ కంప్లీట్ సరెండర్ టు గాడ్. చేతులు ఎత్తడంలో అర్థం ఏమిటి? వెరీ గుడ్. అందరూ కరెక్ట్‌గా డిఫరెంట్ వేస్‌లో కరెక్ట్ ఎక్స్‌ప్రెషన్ చెప్పారు. నిర్మలా మాతాజీ, ఆనంద్ ప్రభుజీ, పూర్ణిమ మాతాజీ వెరీ గుడ్. హరే కృష్ణ. ధన్యవాదాలు ముగ్గురికి. కరెక్ట్ ఆన్సర్స్. సో, 2 చేతులు ఎత్తడం అంటే శరణాగత తత్వము. భగవంతుణ్ణి ఆ రకంగా భగవాన్ నిన్ను మరి ద్రౌపది దేవి కూడా అప్పుడు 2 చేతులు ఎత్తి ప్రార్థించడం కూడా జరిగింది. బట్ ఏదేమైనా ఆ 2 చేతులు ఎత్తడం దేనికి సంకేతము అంటే అది మరి భగవంతుణ్ణి ఎవరు ఈ దైవమాయను దాటడం సామాన్యులకు సాధ్యపడదు. నన్ను ఆశ్రయించిన వాళ్ళు సులభంగా దాటుతారు అని చెప్పారు కదా! సో, భగవంతుణ్ణి ఆశ్రయించడం, శరణు వేడటం, శరణాగత తత్వానికి చిహ్నం అన్నమాట ఇది. 2 చేతులు ఎత్తడం భగవాన్. సో, 15th శ్లోకాలో 4 రకాల వాళ్ళు ఈ రకంగా నన్ను శరణు వేడరు. వాళ్ళెవరు అంటే మానవులలో అధములు, మాయలో ఉండి వివేకం కోల్పోయిన వాళ్ళు, రాక్షస భావాలున్న వాళ్ళు, మూఢులు అని చెప్పి 4 రకాల వాళ్ళు నన్ను శరణు వేడరు అని చెప్పారు. మిగిలిన 15 రేపు కంటిన్యూ చేద్దాము. ఈరోజు మరి ఇంతటితో ఆపుతాము. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం